안녕하세요. 구로노인종합복지관 가락장구 강사 곽용숙입니다. 시간이 너무 빨리 가는 것 같아요. 어느새 6월이네요. 백신 주사 잘 맞으시고 빨리 뵙고 대면하면서 수업했으면 참 좋겠습니다. 오늘은 추석달 노래를 배워볼까 합니다. 추석도 금방 돌아올 것 같아요. 그래서 제가 오늘은 추석달 노래를 다시 한번 해볼까 합니다. 제가 한번 하면 따라해 주시면 되겠습니다. 8월이라 한가위는 8월이라 한가위는 추석가절이 아니냐 배꽃풍등 무르익어 배꽃풍등 무르익어 함포고 복초시구 얼씨구 절씨구 멋이로다 시작 얼씨구 절씨구 멋이로다 저 다리 지도록 놀아보자 저 다리 지도록 놀아보자 일 년 중에 달 구경을 자 일 년 중에 달 구경은 추석 날 밤 제일 좋고자 추석 날 밤 제일 좋고 가슴 깊이 설인청을 시작 가슴 깊이 설인청을 저 달 보며 즐겨볼까 저 달 보 풀어볼까 풀어볼까 얼씨구 절씨구 얼씨구 절씨구 멋이로다 저 다리 지도록 놀아보자 달아 달아 밝은 달아자 달아 달아 밝은 달아 온누리를 비친 달아자 온누리를 비친 달아 저 달 맞아 노래하며 저 달 맞아 노래하며 밤새도록 즐겨볼까 시작 밤새도록 즐겨볼까 얼씨구 얼씨구 절씨구 멋이로다 저 달이 지도록 놀아보자 달도 밝다 달도 밝아 휘영천지 달도 밝다 시작 달도 밝다 달도 밝아 휘영천지 달도 밝다 천중명월 잡아매고 시작 천중명월 잡아매고 장침가로 즐겨볼까 시작 장침가로 장침가로 즐겨볼까 얼씨구 얼씨구 절씨구 멋이로다 저 달이 지도록 놀아보자 자 어떠세요 이 노래는 조금 별로 어렵지는 않은데 뒤에 가서 가슴 깊이 백곡풍등 저 달 맞아 휘영천지 명월 여기에서 조금 배에다가 힘을 주시고 노래를 하셔야 돼서 이 부분이 조금 힘드실 것 같아요 다시 배에다가 힘을 딱 주시고 노래를 해보시면 될 것 같아요 자 다시 이제 같이 장단 치면서 한번 해볼까요 노래를 같이 자 똥 똥 따궁따 세마치 장단 책 페이지 수는 187 아니면 183 둘 중에 책 하나 하시면 되겠습니다 자 다시 한번 똥 똥 따궁따 똥 똥 따궁따 똥 똥 따궁따 도덩 시작 8월 8월 1일 1 1 1 2 2 3 4 4 4 5 5 5 5 5 5 5 5 5 6 6 6 6 6 6 6 6 6 8 8 9 6 7 7 7 7 8 9 9 9 9 10 10 5 9 10 8 9 9 7 9 9 10 10 10 11 10 10 10 달아 달아 밝은 나라 온누리를 비친 나라 저 달 맞아 노래하며 밤새도록 즐겨볼까 얼시고 절시고 머시로다 저 달이 지도록 놀아보자 탈도 밝다 탈도 밝아 휘영천지 탈도 밝다 천증명을 잡아매고 천증명으로 즐겨볼까 얼시고 절시고 머시로다 저 달이 지도록 놀아보자 안 되시는 부분 있으신가요? 여기에서 머시 여기에서 이 이를 짚어주셔야 노래가 잘 이쁘게 됩니다 머시 로다 로다 그냥 이러시면 안 되고 로다 이렇게 부르시고 그래서 또 어디가 안 되냐면 팔 팔을 좀 흔들어 주셔야 돼요 팔을 이라 한가위는 자 한 번만 더 해볼까요 팔을 이라 한가위는 주석가절이 아니냐 시작 주석가절이 아니냐 배꼬개는 배에다가 힘을 딱 주시고 하시라고 했지요 자 그래서 배꼬풍등 시작 배꼬풍등 무르익어 시작 무르익어 함폭후복 주시고 자 함폭후복 주시고 얼씨구 절씨구 머시로다 저 다리 지도록 놀아보자 예 이 노래가 다 그냥 이렇게 막 흔들고 계셔야 돼요 그냥 딱딱하게 부르시면 노래가 안 됩니다 그래서 1년 중에도 마찬가지 1년 중에 달구경은 다시 한번 시작 1년 중에 달구경은 추석날 밤 제일 좋고 시작 추석날 밤 제일 좋고 시작 추석날 밤 제일 좋고 시작 가슴 깊이 서린 정 을 저 달 보며 풀어볼까 시작 저 달 보며 풀어볼까 얼씨구 절씨구 머시로다 얼씨구 절씨구 머시로다 저 달이 지도록 놀아보자 잊자 팔월 팔월 일아 한가위는 추석 가절이 아니냐 백북 풍등 물을 익어 함 보고 복 주시구 오시구 얼씨구 절씨구 머시로다 저 달이 지도록 풀어볼까 2절 어둠 전중의 달 구경 추석날 밤 제조 꿈 가슴 깊이 서린 정을 저 달 보며 풀어볼까 얼씨구 절씨구 슬 머시로다 저 달이 지도록 놀아보자 네 여기까지 오늘 수업은 마치겠습니다. 푸르른 푸르고 좋은 날씨에 오늘도 행복하시고 즐거운 시간 되시기 바랍니다. 사랑합니다. 수고하셨습니다. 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 안녕하십니까 안녕하십니까 안녕하십니까